남영동에 이라고 한양대 쪽에 답심리에 이거 방송에는 다 가게 이름이 삐삐해서 나가는 그렇죠, 거죠? 그렇죠. 걱정돼서요? 노모자이크 버전을 따로 판매를 하죠. 엄청나게 잘 팔릴 것 같은데 VOD로 단독판으로. 엄청 잘 팔릴 것. 가장 기억에 남거나 아니면 혹시나 우리 해토 시청자분들을 위해서 추천해주고 싶은 곳이 한 군데가 좀 있을까요? 한 군데 정도 있을까요? 지금 최근에 제가 보람이 있었던 거는 남영동에 남영돈이라고 뭐라고? 아 돼지고기. 돼지고기집인데 가브리살이랑 항정살이 제가 생각할 때는 뭐 고기야 이제 좋은 데서 받아오면 다 좋은데 그쵸, 그쵸. 이 커팅이랑 숯이 너무 좋아요. 아, 수정해야 돼. 숯이 너무 좋고 보통은 다 냉면을 주잖아요. 여기는 쫄면이에요. 특이하네. 김치찌개. 한양대 쪽에 장어구이집이라고 간판은 장어구이인데 아무도 장어구이 안 먹고 김치찌개만 먹어요. 장어구이 안 드시고? 네, 거기는 돼지고기. 김치찌개만 먹어요. 어떤 스타일인데? 정말 양이 그러니까 대학교 앞에 이게 양이 많은데 그 수준이 무슨 뭐 김치가 많이 들어있고 무슨 뭐 계란말이를 많이 주고 이런 게 아니고 고기가 아래 이만 꽉 차 있어요. 아 통이 들어갔습니다. 그거죠. 이제 약간 좀 새로운 걸 먹어보고 싶어서 요즘에 막국수 쪽으로 좀 넘어가고 있는데 맛있지. 막국수인데 막 달콤하고 막 새콤하고 이런 거 말고 정말 그 동치미 본연의 쿰쿰한 느낌이 있어요. 강원도 말고는 서울에서 잘하는데 못 찾아서 잘. 답심리에 성천 막국수 알아 가봤어요. 맛있어요 거기. 거기 그 그래요? 중독성이 장난 아니에요. 진짜 맛있어요. 처음 평양에만 먹었을 때 그 어색함 있잖아요. 그 막 생소함, 이런 걸 어떻게 먹지? 처음에는 진짜 약간 이게 무가 진짜 맛이지, 맛있대. 그게. 무가. 무 해가지고 수육에 싸서 싹. 여름에 입맛 없으실 때 정말로 입맛이 도는. W와 함께하는 특별한 밤 Everybody 모두 출석 체크